గత అనేక సంవత్సరాలుగా గుంటూరు పశ్చిమ నియోజకవర్గ పరిధిలోని మున్సిపాలిటీ స్థలంలో చర్చి పెట్టి ఆరాధన చేసుకుంటున్న తమకు ఆ స్థలాన్ని ప్రార్థన కొరకు కేటాయించాలని జాకిన్ ప్రార్థనా మందిరం పాస్టర్ సురేష్ జేమ్స్ కోరారు. నేడు గుంటూరు గుజనగుండ్లలోని అంకమ్మనగర్ చర్చిలో ఏర్పాటు చేసిన మీడియా సమావేశంలో ఐద్వా వ్యవస్థాపక అధ్యక్షులు రాజసుందరం బాబు, పాస్టర్ సురేష్ జేమ్స్ మాట్లాడారు. అనాదిగా దుర్భర స్థితిలో జీవిస్తున్న ఎందరినో మంచి వైపు నడిపించిన ఘనత క్రైస్తవులదన్నారు. ప్రస్తుత సమాజంలో క్రైస్తవులకు ఆరాధన చేసుకునేందుకు స్థలం కూడా కేటాయించకపోవడం బాధాకరమన్నారు. దీనిపై ఇప్పటికే పలు శాఖల అధికారులను కలిశామన్నారు. జిల్లా కలెక్టర్ దీనిపై వెంటనే స్పందించి నగరపాలక సంస్థ స్థలమైన 2 సెంట్లను క్రైస్తవులు ఆరాధన జరుపుకునేందుకు కేటాయించాలని కోరారు. మేము సుచరిత గారిని అంటే హోమ్ మినిస్టర్ గారిని ఆశ్రయించడం, అలాగనే మున్సిపల్ కమిషనర్ గారితో కూడా మాట్లాడి నిలుపుదల చేశాము. ఈ నెల 19వ తారీఖున ముఖ్య కార్యదర్శి మైనార్టీ శాఖ ఇలియాస్ రిజ్వీ గారిని కలిసి ఆ ప్రదేశాన్ని ఈ జకీన్ ప్రార్థనా మందిరానికి ఇవ్వాల్సిందిగా, మున్సిపల్ ఓపెన్ ప్లేస్ ని ఇవ్వాల్సిందిగా, ఇది కేవలం 2.5 సెంట్ల కన్నా కూడా ఎక్కువ లేదు, ఇవ్వాల్సిందిగా మేము కోరాము. 21వ తారీఖున ఆయన ఈ రకమైన ఉత్తర్వులు జారీ చేశారు. కలెక్టర్ గారిని ఆదేశిస్తూ వెంటనే విచారణ జరిపి ఆ ప్రదేశాన్ని అంటే ఈ ఓపెన్ ప్లేస్ ని, ఈ మున్సిపల్ భూమిని దాని మీద రిపోర్ట్ పంపవలసిందిగా ప్రభుత్వానికి ఆదేశాలు జారీ చేశారు. మేము కలెక్టర్ గారిని ఒకటే కోరుతున్నాం. కలెక్టర్ గారు, చర్చిల్లో జరిగే వ్యవహారం ఏంటంటే తాగుబోతులను మార్చే కార్యక్రమం జరుగుతుంది, పాపుల్ని మార్చే కార్యక్రమం జరుగుతుంది, భార్యల్ని హింసించే వాళ్ళని మార్చడానికి ప్రయత్నం చేస్తున్నారు, శాంతి బోధనలు చేస్తున్నారు. ప్రధానమంత్రి, రాష్ట్రపతి, ముఖ్యమంత్రుల గురించి రాష్ట్రం అలాగనే భారతదేశం సంక్షేమం గురించి ప్రార్థనలు జరుగుతుంది. ప్రతి ప్రార్థనలో, ప్రతి చర్చిలో ఇదే జరుగుతుంది. కనుక చర్చి అనేది ఒక అశాంతికరమైన లేకపోతే వేరే వ్యవహారం కాదు. సమాజానికి మార్పు తీసుకొచ్చే కేంద్రం గనక ఈ చర్చికి ఈ భూమిని మంజూరు చేయాలి. జకీన్ ప్రార్థనా మందిరానికి ఈ మున్సిపల్ ప్లేస్ ని, ఈ 2.5 సెంట్లు మంజూరు చేయాలని చెప్పి మేము విజ్ఞప్తి చేస్తున్నాం. రాజ్యాంగం ఆర్టికల్ 25 నుంచి 28 వరకు ప్రతి పౌరుడు తనకి ఇష్టం వచ్చిన మతాన్ని స్వీకరించిన మతాన్ని ఆచరించుకోవచ్చు, అంతేకాకుండా ప్రచారం చేసుకోవచ్చు, అంతేకాకుండా ఆ మతపరమైన విద్యా సంస్థలను కూడా నెలకొల్పుని విద్యాభివృద్ధి కూడా చేయొచ్చు అని చెప్పేసి ఆర్టికల్ 25 నుంచి 28 వరకు చెప్పబడుతుంది. కనుక చర్చిని కూల్చడం అనేది రాజ్యాంగ విరుద్ధం అవుతుంది, సహజ న్యాయానికి విరుద్ధం అవుతుందని చెప్పేసి ప్రజాప్రతినిధులకి, మంత్రివర్యులకి, ప్రభుత్వానికి, జిల్లా కలెక్టర్ గారికి మేము తెలియజేస్తున్నాం. వెంటనే స్పందించి విచారణ జరిపి ఈ భూమిని ఈ చర్చికి ఇచ్చే విధంగా సిఫారసు చేయాల్సిందిగా విజ్ఞప్తి చేస్తున్నాం. ప్రజలు కూడా చర్చి కడటానికి వీల్లేదు, ఇక్కడ ప్రార్థన జరగటానికి వీల్లేదు అని ఆటంకపరుస్తున్నారు. మరి ఈ విషయాన్ని ప్రభుత్వ దృష్టికి తీసుకుని వెళ్ళాం అన్నవారి ద్వారా. అప్పుడు దేవుని యొక్క మహాకృప ఏంటంటే వాళ్ళు మాకు ఇది శాంక్షన్ చేయాలని మేము ప్రభు నామములో తెలియపరుస్తున్నాం. మేము మా యొక్క ఉద్దేశం, మా యొక్క ఆలోచన కూడా ఏంటంటే ప్రజలు క్షేమంగా ఉండాలి, అందరూ ఆరోగ్యంగా ఉండాలి, అందరూ క్షేమాభివృద్ధి పొందాలి, ఎక్కడ ఎలాంటి ఏ విధంగా ప్రాబ్లం ఉండకూడదు, ప్రజలందరికీ మంచి జరగాలని ఒక ఉద్దేశంతోనే మేము ఈ ప్రార్థనా కార్యక్రమాలు, ఉపవాస ప్రార్థనలు, అనేక విధమైన మంచి కార్యక్రమాలు, అన్నదానాలు, భోజనాలు కూడా ఇక్కడ ఏర్పాటు చేయడం జరుగుతుంది ప్రజల క్షేమం కొరకే. కాబట్టి మా ఉద్దేశం అయితే ఏమి లేదు. కాబట్టి ప్రభుత్వం వారు దయించి మాకు ఈ స్థలాన్ని దేవుని మందిరం నిమిత్తమై కేటాయించి ఇది ఇవ్వాలని ప్రభునామలో మరి నాయకులందరినీ, రాష్ట్ర ప్రజలందరూ మరి క్షేమాభివృద్ధిగా ఉండాలని, మరి మా విషయంలో కూడా మీరు సహాయం చేయాలని దేవుని నామలో మీకు తెలియపరుస్తున్నాం.